এ 13 মিয়া নিরিস কে? 13 মিয়া নিবি? ও বাজে, আমার কাট্টুশালী চাচা কইরা নি বা? ওই, ওই, আমি তোমার বাপর ভাই চাচা কাট্টুশালী কইরাম। আমি 13 মিয়া কইরাম। এই, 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 মুখ বার কর, মুখ বার করি মাত। মুখ বার করি মাত। হ্যাঁ, মুখ বার করতাম নু। ও চাচা, ও চাচা, আমার মুখে যেতা মাইতেছে। ও সোনা মাই, ও চাচা, আমারে কইন দি গুতা মারছে। ও বেটি, ওটা খাড়াও, খাড়াও, খাড়াও। এরও কিতা আরম্ভ করছো? কিতা আরম্ভ করছো? চাচা। কত শখ করিয়া, ও 13 মিয়া, কত শখ করি তোরে বিয়া করাইছিলাম। আমার ভাতিজা গুতার মা নাই, বাপ নাই, আমি আমার বুকো পিটি করিয়া তারে বড় করছি। আর তুমি রাস্তাঘাটে আমার ভাতিজা গুতারে পুরুষ নির্যাতন কররায়। কেনে গো মাই, কেনে? আমরা কিতা মান সম্মান নাই? ও 13 মিয়া, জুয়াব দে। ও চাচা, ও চাচা, তাই আমার মুখো মাঝে ফিঞ্চা মারি ধরছে চাচা, বুঝছো নি? একটু গরম আছে। ও চাচা, আমি তো অখন ইন্তেকাল করিলাম মানে রে বা চাচা। ও 13 মিয়া, ও 13 মিয়া। এই বিয়া করে কুনু ফাফু পড়িলাম না কিতা? মুখখান তো বার কর, মুখখান বার কর, হাড়ির তলটা থাকি। আমি তো, আতরা, আতরা। ও চাচা, তুমি কইবা? ও চাচা, ও চাচা, রিস্কার ভিতরে আমারে যখন টানি করেছে, ও গুতা মারছে কইন দি। ও বেটি, তুই কিতা কররায়? তোমার মা বাপ তো অত খারাপ আছলা না বেটি। আমরা বংশর মাঝে কুনু গিয়ে। তুমি বেটা কুনুদিন ঠিক অইতায় না। জানে এক সময় ধরতাম গলাত, এর বাদে মারতাম পেটর তলাত। এর বাদে কমরো দুই লাত। ও চাচা। তোমার বউয়ে জানে না আমার উপরে দিয়া। ও চাচা, তাই লাত, গুতা, মুরকর, মুখে যেতা মারি ধরা কম করের না চাচা, রিস্কার ভিতরে আমারে। আর তুই নিজে মনে কোনে? ও তো তাই আমারে বুয়াইছে। চাচা, তুমিও তো বিয়া করছো, করছো না নি? দেখলাম না তো আমার চাচিয়ে জীবনে তোমার লগে চোখ তুলা দি মাততে। কিলা? ডান্ডা নু চাচার গরম। চাচায় যে ডান্ডা বাড়ি দিমু, বুঝছো নি? তুমি তো মানুষ না, তুমি এটা কিতা কইতাম? তুমি কাস্টারর বাচ্চা, এর লাগি তুমি নিচে বইরা, বুঝছো? আমি তো অইলে আমার বউ থাকলো নিচে, আমি থাকলাম না উপরে বন্ধু। ও চাচা, আমরা বংশ কাস্টার নি? আমি কাস্টার অইলাম কেনে রে বা? ও বেটি বৌমা, তুমি কিলা গো মাই? আমার ভাতিজা গুতারে নিচে বইয়া তুমি উপরে বইছো। হি? কিলা করলা ই কামটা? চাচা, তাইন যে মুটা, উপরে বইলে জাগা অয় না, এর লাগি তানে নিচে বইছি। বুঝছি, এর লাগি বইতা দুইজন কষ্ট করি বই দিতা। হি? আর রাস্তাঘাটে মাইর করি দেইরা। ডেইলি তুমরা বুরকা রিস্কারে ফিন্দাইয়া মাইর করি করি যাও। আর গাঁওর মানষে আমার মুখো চুন কালি দিরা। ফিঞ্জা চাচা, ও চাচা, তোমার সামনে আমার এক ও বেটি, এরে, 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 বেশি বেয়াদবি করিস না। তুমি তো যথেষ্ট বেয়াদব। হ্যাঁ? যথেষ্ট বেয়াদব অইছো। যাও দুইজন বাড়ি। কুনু মাইজোর কথা না। যা ভিতরে উপরে বাবা, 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 বাবা। উপরে উঠ, সিটে বো, সিটে বো। এই, কুতা মারিস না। ও বেটি, এরে, এরে, তোমার দুয়াই আল্লাহ। দুয়াই আল্লাহ, আমার ভাতিজা কিন্তু। আমার রক্ত, আমার রক্ত, কিচ্ছু করিও না তুমি। যা। ও চাচা, ভাই যাও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। খানি একটু কম করি খাই। ও চাচা, কুতা মারে। এই, এই, এই। ও বেটি, আল্লাহ মানো, আল্লাহ মানো। আর না খরাবি অই যিবো, খরাবি অই যিবো, তুমি বাঁচি যার বউ, এর লাগি কিচ্ছু কই না। আর কিচ্ছু অইতা যদি তে যেমনে মারলাম অনে, বুঝছো নি? একবারে একদিনে শেষ, একদিনে তোমার নগদ জানাজা পড়া লাগলো অনে। চিনছো না এবো। বাবার মাঝে লারা দেন না, পুরন ধরিলাইছে গো। ওয়ালাইকুম সালাম। দেখলাম আপনার ভাতিজা আর তার বউ রিক্সায় যায়, দেখে খুব ভালা লাগলো। ভালা লাগলো? জি। তো ভালা লাগার কারণটা কিতা ভাতিজা? একটু খুলিয়া কইবা নি? না, ভালা লাগলো অউ কারণে। আমি দেখিয়া বুঝলাম যে আপনার ভাতিজার বউ খুব পর্দাশীল। দিনভাগো ভাতিজারে রিক্সার মাঝে পর্দা পেছাইয়া লইয়া যায়। ও। তো ভাতিজা, ইখান তোমার ভালা লাগা কইলা নি না চাচারে আঙ্গুল দিলায়? জি না চাচা, আঙ্গুল ইগুন যদি আপনারে দিলাই, তে আমি চলমু কিলা? ইগু হি আঙ্গুল, ই আঙ্গুল নায় বেটা, ইগু শুকুর আঙ্গুল, ইগু দেইন মানষে, বুঝছো নি? একটু জ্বলা বাড়াইবার লাগি। জি না চাচা, জি না। তোমার বাপ যেলা চর্তা আছলা, তুমি ওলা চর্তা অইছো। অনর মাত হনো ছাড়া তোমার মানে ভাত হজম অয় না। আঙ্গুল আমারে দিও না, বুঝছো? আটো, রাস্তা মাপো। আমি তো মিছা মাতছি না চাচা, দেশর মানষে দেখছইন। তে তো ইটা বড় সিনেমা লাগাইছইন রিক্সার ভিতরে। হ্যাঁ? আর না আন্দাজ পাইলো কিলা? দুম কিল কিলা কিমান। আমার ভাতিজার তো শরীর শেষ। আঠার লাখান শরীর ফাটাইলা। ফাটাইলা আর খরাপর ফুরিয়ে। আচ্ছা, অউ যে চাচার কাছে আমার বদনাম করলায়, কামটা কিতা ভালা করলায়? ও কাজলি, আমি তো বদনাম করছি না। যেখান হাছা, অখান আমি কইছি, গুতাও মারছো, হাছাও গুতা মারছো, ফিঞ্জা মারছো, হাছাও ফিঞ্জা মারছো। কইনতে কত জোরে গুতা মারছো তুমি? এরে, কুনদিন কিতা করমু না নে, আর সব আর রমি সানাই লিবা। চুপ করি বই থাকো। আচ্ছা। আল্লাহ, দেশো গজব আইছে রে সোনা, ইয়া। এই, হেগে মাতলো রে? এই, এই, হেগে মাতলো? আমারে গুতা মারো কেনে? আমি মাতছি নি, গজবর কথা আমি কইছি নি? কে কইছে? ড্রাইভারে কেনে কইলো? এরে, ড্রাইভারে ভাড়া কম দিবা। এখানে আমরা মাত মাততো। ওই ড্রাইভারে ভাড়া কম দিতাম, হে তো হক মাত মাতিছে, তার ভিতরে বিবেক আছে, ইনসাফ আছে বে। ও বেটি, ও কাপড় কুন্তা বাই করে লইয়া আইও। মাইলে নুড়ি বেটি, বইয়া বইয়া খায়, আর আমারে কয় কাম করতাম। ও বেটি, ওগো, আমারে কুনতা কইছো নি গো মাই? জি না চাচি, আপনারে কিছু কইছি না। আপনার রেস্টর খুব দরকার। অয় গো মাই, আমার থুড়া রেস্ট লাগবো। মরে না, আমারে সাতাইতো করিয়া বাঁচিয়া আছে। ও বেটি মাই, দুনিয়াত গো মাই কেউ চিরস্থায়ী নায়, হকলর একদিন মরা লাগবো। তুমারও গো মাই একদিন মরতে অইবো, তুমিও বাঁচতায় নায়। জি অয় চাচি, ইখান আপনে ঠিক কইছইন। আমি দোয়া করি আপনে সারা জীবন বাঁচতা। ও গো মাই, আমিও দোয়া করি, গাছ বিরিখ একে জ্বলিয়া যাউকগি, কিন্তু তুমি গো মাই চিরস্থায়ী থাকতায়, তুমি মরতায় না। মাইলিনর বেটি, মনো অয় কানো মেশিন লাগাই, সাপর লাখান সব তো হুনিলায়। নিজে বইয়া বইয়া খাইবো, আর আমারে দিয়া কাম করাইবো। তাওয়ার মাঝে লারা দেস না, মুরনু দরি লাইছি। ওই যাত্রান্দা মাইলে নেউরি। এ কইলজা, কইলজা, জুয়াব দিত না, মাইলর গুড়ি কুনানো গিয়া মুখ বন্ধ করি বই থাকছে। ও কইলজা। জি চাচা। কিতা? তুই কইলজা নি? বাজার ব্যাগ নিতাম না নি? তুই বাজার ব্যাগ নিতে কেনে? ও চেয়ার বানা। চেয়ার আন। তোর বউরে ডাক দে। তাই এই বাজার লইয়া আইবো। ও চাচা, হ্যাঁ? তাই তো চিত অইয়া ঘুমাই রইছে, বুঝছইন নি? আর কলে কৌশলে আমারে দি সব কাম করাইর, ও চাচা। কইছে আপনে এই যে বাজার ব্যাগ আমি নিতাম। তো এ, উবা, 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 উবা। অফ যা। তাই কয় না নি, কাম করলে আমার শরীরর স্বাস্থ্য কমবো বুলে, বুঝছইন নি? স্বাস্থ্য মানে তাই। আল্লাহর দান শরীর, তোর বাপও অলা মোটা গতরি আছলা। কত মোটা বেটা আছলা। আমরা বংশর মাঝে খালি আমিউ হালা। বুঝছো? আপনে হালা কইলে কিতা অইবো? আপনার যদি স্বাস্থ্য অইতো, তা চাচা, তল থাকি আপনার ফিগার অইলো বট গাছ, বট গাছ অইলো। বট গাছ লাখান লাগলো। বুঝছো? এর লাগি তো চাচা, আমার রিস্কার তলে বইছে, তো শুনে চাচা, ফিঞ্জা, গুতা, কইন মারা, সবতা পারে তাই। সবতা মারছে তো। ওই। বুঝছো নি? ও বেটি, তেরার বউ। ও তেরার বউ। জি চাচা। ও বাবা, বারো আছান, সকাল লাও। ওই, তোর মতো আরে, চাচা আইছুন। জি চাচা। আমার ভাতিজারে রিস্কাত বওয়াইয়া, ফিঞ্জাইয়া, তার মুখর মজা নষ্ট করলা। কইন মারিয়া, তার আড্ডির জয়েন্ট ছুটাইলা, তার শরীর ফসাইলা, মাংস নষ্ট করলা। কেনে? হে তুমার জামাই নায় নি? ও চাচা, খালি তো ইখান নায়। ওই যে আপনে রাস্তাত মাতিছইন না নি? মাতিছইন করি এরপরে যে আমরা রিস্কা আগবাড়ছে ড্রাইভারে, এরপরে চাচা আমারে মারছে। ও আবার ফিঞ্জা মারছে। এক জাগাত ফিঞ্জা মারলে কেনে দাগ পড়বো না নি চাচা? ভিতরে দি দাগ পড়বো। ও এরপরে ওটা করে চাচা, গুতাও মারছে কইন দি চাচা। চাচা, তাই তো খুব বেশি বুদ্ধি, খুব শিয়ানা রে বো চাচা তাই। তাই আমার গলা টিফাই টিফাই মারে রে বো চাচা। টিফে টিফে মারে? ওই, ওই। তিতনার লাখান। তিতনা বাঁচিলে। ওই চাচা। ও বেটি, আমার সিধা সাদা ভাতিজা। দিল খুলা মানুষ। তুমি তারে কিতা লাগিলে মাররায়? তুমি যে ও মাই অত জল্লাদ ইখান তো আমি বুঝছিলাম না। তুমার মা তো দেখছিলাম বাক্কা বালা। কিন্তু তুমি যে অত জল্লাদ কই থাকি আইলা? আমার ভাতিজারে তিতনার লাখান ছেঁচিলে। চাচা, আপনে তান হকল মাত হুনবা না। তাইন যে মাঝে মাঝে আমারে কিলগুতা মারইন, আপনে তো ইখান দেখইন না। ইখান তো আমার সহ্য করা লাগে। হে? এই তেরা মিয়া। জি, চাচা। এই আর বাচ্চা, ইটা কিতা হুনি? চাচা, কিছুটা হাছা আছে। আমি তো মিছা মাততাম পারতাম না, চাচা। আপনার ভাতিজা ছোট থাকি বড় করছইন, মিছা মাতমু নি, জীবনে মিছা মাততাম না। ও চাচা, তাই তো পাঁচ ছয়বার আমারে দিনো, পাঁচ ছয়বার সুযোগে সন্ধানে আমারে টিফাই টিফাই মারে। আমি কিতা দুই একবার মারতাম না নি তাইরে? আপনে কউক্কা চাইন, আমি তো পুরুষ, আমিও সময় সুযোগে দুই একবার মারি দেই, চাচা। বুঝছি, আখতা ফিরাও। ফিরাই। মানে তুমার জীবন বাঁচাও আর কি। মাইর নাই ইটা। অখন কও চাইন, ইটা বিচার আমি কিলা শেষ করতাম? ও চাচা, আপনেও তো দেখছইন, আপনার সামনে তাইন স্বীকার করছইন, তাইন আমারে মারইন। অখন কউক্কা চাইন, আমি কিতা করতাম? ও মাই গো, হুনো, মাতে না গরুয়ে দোতে। তুমি তো হে তো সিধা, এর লাগি হকলতা উগলিয়া বার করিলিছে। তুমি যে তারে টিফে টিফে মারো, তিতনার লাখান ছেঁচিলরায়, বুঝছো নি? ইখান তো হে তো স্বীকার করিলিছে তার কথা। তুমি তো স্বীকার কররায়। তুমার ভিতর থাকি টান মারি আনা লাগে। তাইন চালাক। মুড়ে মুড়ে বুদ্ধি কে তুমার গো, গিরায় গিরায় বুদ্ধি তুমার। সঠিক বিচার চাচা, সুন্দর কথা কইছইন আপনে। মুখ বন্ধ কর। ও বেটি, সুন্দর অইয়া চলো। আর যদি কুনু দিন দুইজনে টুটাটুটি করছো, লাগালাগি করছো, খুব অসুবিধা অইবো। ডাইরেক্ট আঙ্গুল কাটা, শাস্তির মতন আঙ্গুল কাটিলিমু। ধরো, ঘরো যাও, ঘরো যাও, রান্দার ব্যবস্থা করো। আসো খালি, হাফিয়া নেউলা লাখান খালি Kate Kate Kate. ও চাচা রে বো, ফট ফট করি হাফলান গেছে তো শুনি। দেখছি, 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 ইলা ঠিক অইতো না। ভাতিজার বউ তো, এর লাগি বিপদো পড়ি গেছি। ও চাচা, হাছাউ আঙ্গুল কাটি দিবা নি? ওই, ওই। ও চাচা, ওই যে আঙ্গুল দেখছো নি? তেরা বেকা, অগু নিচা, অগু উচা, অগু নিচা, অগু আরো নিচা। যখন দুষ করমু, তাই করুক আর আমি করি না নি, তখন সমান করি কাটি দিবা। এক সুন্দর দেখা যাইবো। ফাট্টার বাইচ্চারে জানে তো করো না, দা লাগাইয়া গলা দুই টুকরা করি দিতাম। গলা কাটি দিতাম অখন। ও চাচা, প্লেন বদলাই দিছইন নি, এখন গলা কাটি দিবা। গলা কাটি দিবা, গলা ডাইরেক্ট। যে দুষ করবো। গোসাই, দুষ তো তাই করে চাচা আগে। যে করুক, গলাত দা লাগাই। তাইর গলা আল্লাহ আকবর। তাইর গলা আল্লাহ আকবর। ইগুরে বাড়িত থাকতে তার মায়ে মনে হয় রাখরাইনি। এর লাগি সব পার সকল গেছে লড়ি গেছে। লড়িয়া একবারে মনে হলো মাথার বুদ্ধি টুদ্ধি যা আছে সকল তা গেছে। ভালা অইতো না। ইগু আর জিন্দেগিত ভালা অইতো না। হে ভাইয়া, হে মাইরে নড়ি, কোনায় গিয়া মরছো? ওটা নি বিচার। কিলা কইলে আঙ্গুল কাটি লইতা? মানষে চুরি করলেও তো আঙ্গুল কাটে না। ও কাজী, হুনছো নি চাচায় কিতা কইছইন? হে, আগে তো কইলা না নি, আমরা দুষ করলে গেচ্ছা, আঙ্গুল কাটা দিব। অখন ই আইন শেষ। তে অখন কিতা? অখন সুজা গলা, সুজা গলা কাটি দিবা। কাজলি গো, অখন থাকি ভালা অইয়া চল। তুইও বাঁচ, আমারেও বাঁচতে দে। তুমি হাছা কইরায় নি? গলা কাটি দিবা? ও হারামজাদি, তুমি কিতা আমার ভাবি নি? তুমার লগে আমি ঢং করতাম? হে? তুমি তো আমার হুদ্দর বউ, আমি হাছা কইরাম। তুমার চাচা হাছাও গলা কাটি লইবা নি? না মিছা মাতরা? কাজলি গো, আমরার বংশর মাঝে কেউ মিছা মাতে না, আমি হাছা মাতরাম, আমার চাচায়ও মিছা মাতরা না। তে আর আমি অখন থাকি দরবার করতাম না, তুমিও দরবার করিও না, কারণ দরবার করলে গলা কাটা যাইবো না। না গো, ইলা নায় তে, তুমার লগে দরবার করাটা আমার বহুত দিনর অভ্যাস। লগালগ ছাড়া যাইতো নায়, আস্তে আস্তে, আস্তে আস্তে ছাড়তে অইবো। তুমি চাও নি আস্তে আস্তে ছাড়াত গিয়া জীবন যাইতো, জান খুয়াইতাম? আমার মাথাত এক বুদ্ধি আইছে। অয়, আমরা দরবার করমু, কিন্তু কেউ টের পাইতো নায়, নিঃশব্দে দরবার করমু, ইশারায় ইশারায় দরবার করমু। কাট্টুশ আলীর বাপেও টের পাইতো নায়। বহুত দিনে একটা বুদ্ধিমানর কথা কইছো। এরে, আমরা দরবার ঠিকও করমু, ইশারা ইঙ্গিতে, কেউ টের পাইতো না। না, কেউ টের পাইতো নায়, বুঝছো নি? দেখিও তুমি, তুমি কথা থাকিও। তুমিও থাকিও, তুমি তো বেজার লাগো। আমি বেজার লাগি না, তুমি বেজার লাগো। অখনে আমি কিতা কইতাম জানো নি? আচ্ছা। আমি কইতাম চাইরাম অখন রিহার্সেল দিতায় দরবার, ইশারা ইঙ্গিতে দরবার। কোনো দরকার নাই, এখন আমি কাম করতাম। একবার রিহার্সেল। না, না। কিতা কইতাম গো খালা, আগে এমন রানতো বালা, অখন দে খালি জ্বালা, খান মন্ত্র নু ফাইলাইছে, তাওয়ার মাঝে লারা দেস না, মুরো নু ধরিলাইছে, গই জাত রান্দা মাইলে নেউরি, কিগে তোরে হিকাইছে, তাওয়ার মাঝে লারা দেস না। দেখবায় নি, দুইওগুরে যে ডর দেখাইছি, আর দুইওগু দরবার করতা নায়। কইছি, দরবার করলেও আঙ্গুল কাটা। ও কিতা কও? আঙ্গুল কাটি লিবায়? দূর, তুমি ডরাইয়া সরাই যাইও না, আঙ্গুল কাটবো কিনা, ডর দেখাইছি। দেখবায় নি, অনেক ইলা সাবুদ অইয়া চলে। এরে, তুমারে এখান কথা কইতাম আছলাম। এখান কেনে? 100 খান কও। খালি রং নম্বরে ডায়াল করিও না। মানে, অউ যে তুমার বাপর বাড়ি যাইবার কথা খানতা তুলিও না। ইখান কইরাম না। কথা হুনার আগে ফাল মারি দেও কেনে। তুমার কথায় মনো অর আমি অখনো যাইরাম গি বাপর বাড়ি। এই, ও গুত করি উঠলে কেনে? ও তো গুত করি উঠিও তাওয়া খানতা দিলে গরম করিয়া, হুঙ্গা আনা বাগারর ফুরি। তোরে কইছি না নি, আতারে বাতারে মাত মাতিয়া তুই আমার তাওয়া খানতা গরম করতে না। কিতা লাগিও দিলে তাওয়া খানতা গরম করিয়া, হে? কিতা কইলাম আমি? তে তুই অনকু তোরে, তোর বাপর বাড়ি কিতা? বাপর বাড়ি কিতা? 2 দিন বাদে বাদে খালি বাপর বাড়ি যাইতে। হে? হিনো কিতা কুনু গুত থইয়া আইছস? তোর নাড়ি হনো গাড়ছইন, হো নাড়িয়ে টানে খালি, হনো যাইতে। না কুনু থইয়া আইছস? তুমি তে কিতা লাগাইলে? কিতা লাগাইলে? রাইত করি দরবার লাগাই দিলে এদিকে আমার লগে। তো, দরবার লাগাইছি তো কিতা অইছে? ভাতিজার বউ হুনলে কিতা কইবো? না হুনে, না হুনে, না হুনে। আস্তা বছরে একদিন করাম, একদিনও মাইর করতাম না নি। হে? তারা তো ডেইলি ডেইলি সকালে বিকালে যেমনে মনে করে অমনে করে। আমি তো মাইর করলাম না অনে। তুই এই জন্য দিলে আমার তাওয়া খানতা গরম করিয়া হুঙ্গা আনা বাগারর ফুরি। এই, কেনে আইয়া কইলে বাপর বাড়ি যাইতে? কিতা লাগি, কি কারণে? হিনো কিতা? হুনো, আমরা বড়, আমরা যদি ইতা করি, তারা আরো হিকবো আমরার গেছ থাকি। তেউ হিকতো না করিয়া তো তোরে তো পয়লাউ কইছি, তোরে তো আমি লাইন কাটি লিছি পয়লা। বুলে লাইন খান কাটা, তুই রং নম্বরে যাইস না। তুই কিতার লাগি গিয়া মনো করিলা, ভাই, মেইন রোড তো ইয়া বাইপাসে গাড়ি দৌড়াই দে। আমি তো রং নম্বরে গেছি না, তুমি তো বেশি মাতিয়া। তোরে কইছি না নি ডাইরেকশনে গাড়ি চালাইতে না, ডাইরেকশনে গাড়ি চালাই যদি গাড়ির চাক্কার ক্ষতি অইবো, আচ্ছা। জাম্পার নষ্ট অইবো। আচ্ছা, মাথা খান ঠান্ডা করো, মানষে হুনবো তো। না, না, দিলে তো তাওয়া গরম করিয়া। আচ্ছা, আমি তাওয়া গরম করো। রুটি আন, আইন্না ভাত। রাইতে বিরান করা আলু দিয়া খা। আমার মাত খান হুনবায় নি, আমি তো মাতও মাতলাম না এখনো। কইলা কিতা কইতে, আর কিতা কইতে? বাপর বাড়ি ছাড়া বাদে যেতা আছে তা কও। কই যাইগি না বাপর বাড়ি? ও তোর অভিশাপটা ও দিলে তো মতাজ নষ্ট করিয়া। হিনো কিতা কছাই? হেই, হুন গো, তুই যে এ সময় আমারে মায়া করস, হুঙ্গা ফাঁসা কেউলির ফুরি গো, ও সময় ডর করে, কিতা চাইলিবে? হে? তুই তো এমনে মুখ কিতা করিয়া কতদিন মাতস উতস না। যে তুই মুখ কিতা করি তোর কুনতা কইরাম না। কিতা হিনো কিতা কছাই? আম্মায় ফোন দিছলা যাইতাম। আম্মায় ফোন দিছলা না, কুনু ফাঁসা খেইল আছে? কিতা মাতো তুমি তো উল্টা পাল্টা? হুন্না কইলজার উন্নেসা। ও কুল সাগরো হাতরাইয়া কুল পাইতায় না। আর কাট্টুশালির লগে মিঠা মিঠা মাতিয়া মুর পাইতায় না। বুঝছো নি? ডুবি যাইবায়, ডুবি যাইবায়। তুমি দেখা যায় তুমার ভাতিজার ভাতিজা বউ থাকি কম নায়। কেনে কম অইতো? ইগু তো আমার রক্তর নানি। সিধা কি ওখানো? আস্তা বংশর মাঝে এগু। আর উগা। তুমি তো সিধা নায় গো। না, আমি সিধা অইবো কিলা? আমি সিধা অইলে তুমার লগে খাইলাম নে। তুমার মুখে এমনে মারিয়া থইছি নি আমি। কিলাইয়া থইছি। তুমার মুখ যদি আল্লায় দিতা না নি, তে সিলিয়ার খাবাই লইয়া গেল কিনে উড়াইয়া। কুনান থাকি? কুনান থাকি? কুনান লইয়া গেল নে উড়াইয়া? উড়াইয়া নিলে তো বাঁচলাম নে। বাংলাদেশ আইয়া যদি অন্য দেশো নিয়া ফালাইতো মুখ খবর। আল্লাহর ওয়াস্তে মুখখান বন্ধ করো। তে তুমার মুখ বন্ধ। বন্ধ। বাপর বাড়ি বন্ধ। যাইতাম না বাপর বাড়ি। ঠিক আছে, ঘুমাও, গান গাও। না, ঘুমতাম না। গান এটা গাইলে। বড় বড় কথা কইয়া, বড় বড় কথা কইয়া, ওলকম লম্বা অই গেছে। ইতা তোরে কিগিয়ে হিকাইছে? ও মাইলে নেউরি গো, ইতা তোরে কিগিয়ে হিকাইছে? আমি যদি ফরমাইশ দেস কস ফুয়ায় দুধ খাইতো, ইতা করি কলার বুড়ার ধাক্কাইতাম কত। চুরি করি চাউল যে বেচস, রায় জালার মায় কই দিছে, ইতা তোরে কিগিয়ে হিকাইছে? কই গেলায়? এরে, হুনরায় নি? কেনে, কিতা অইছে? আরম্ভ অই গেছে নি ডাকাডাকি? ওনো, কাপড় বন্ধ অইয়া। না তে, ইলা না তে। আমার চাচায় কইছইন বাড়ির কুনু কাম আমি করতাম না, মানে বেটিন্তর কুনু কাম আমি করতাম না। ই কাপড় ধোয়া তো বেটিন্তর কাম, তুমি করো। এরে, অউ কিন্তু আমার মেজাজটা গরম করি দিলায়। যাও, বালা বালা কাপড় কুন্তা ধইয়া আনিলাও। কাজলি, এই মুহূর্তে তো আমার মনো অয় তুমার লগে দরবার করতাম, কিন্তু আমার চাচায় তো নিষেধ দিছইন দরবার করতাম না। এমন বাটে তুমার লগে আমি দরবার করমু, আর তুমিও আমার লগে দরবার করবায়, যাতে চাচায় টের না পাইন। এর লাগি তো কইরাম, যাও, কাপড় কুন্তা ধইয়া আনিলাও, চাচায় বুঝতা না। কাজলি, আমার মিজাজ কিন্তু গরম করিলিরায়, temper, high temper উঠি যার। তুমার হাই টেম্পার উঠলে কিতা অইবো? চাচায় হুনবা, আঙ্গুলও কাটবো, গলাও কাটবো, আমার কিচ্ছু অইতো না, তুমার কাটা যাইবো। তুমি কাম করো যাই, তুমার গলা আগে কাটবা, বুঝছো? এরে, গলা কাটতে না দেখিয়া তো কইছি, বালায় বালায় যাওগি, কাম করিয়া আনিলাও। এই, আমারে দিয়া মারিও না, দিয়া মারিও না। তা করো না কিতা লাগি? এই, সম্বোধন করি। আস্তে মাতো। চাচায় হুনলে আছে কাটি লিবা গো। তুই কথা হুনতে মানে? তুই আমার কথা হুনতে? তুই আমার কথা হুনতে? এই, এই! তুমরা কিতা শুরু করছো? কিতা শুরু করছো বে? এই, আমি তুমরারে কইছলাম যে মাইর যদি করবায়, তে আঙ্গুল কাটা যাইবো। এই আঙ্গুল কাটার ভয়ে তুমরা নিঃশব্দ মাইর করিয়া যাইবায়। হ্যাঁ? কিন্তু তুমরা মন থাকি তুমরা মাইর হরাইতায় পারছো না। মন থাকি যদি কুনু জিনিস হরাইতায় না পারো, তে আমি যত জাতর ভয়ও দেখাই না কেনে, আর যত জাতর ডর দেখাই না কেনে, ইতা কুনুদিন কাম আইতো না। মন থাকি রাগ গুসা হরাইতে অইবো। রাগ গুসা হারাম। তুমরা একজন আর একজনর প্রতি এমন রাগ গুসা, হি কুনু জিনিস কইয়া হারলে তুমরা মাইর লাগাই দেও। ই কেনে? একজন আর একজনরে বুঝতায় চাও না কিতার লাগি? হি যদি আরুয়া, তারে যদি সুন্দর করি বুঝাইলে তো অই যায়। তুমি যেহেতু বুঝরায়, কিন্তু তুমি মানাত নায়। তুমি তার লগে কিতা কররায়? মুখে মুখে মাইর কররায়। তুমি বউ, ইখান ভুলিও না। বাঙালি বউ অকল ইলা থাকে না। জামাইরে মারে, জামাইরে ধরে, জামাইরে পিটে। তুমি ইলা কেনে? হ্যাঁ? একটা বউয়ে কুনুখানো দেখছো, তুমার মায়ে তুমার বাপর লগে কথা করছইন, তুমি কিতা অগু দেখিয়া বড় অইছো? হ্যাঁ? তাইলে তুমি কেনে ইগু কররায়? কি কারণে কররায়? যে গাছো যে ফল মানায়, আমড়া গাছো আমড়া মানায়, আম মানায় না। তুমি বউ, ইখান ভুলিও না তুমি। তুমরার মাঝে জামাই বউর মাঝে মানষর কত প্রেম থাকে, কত মায়া থাকে, কত মহব্বত থাকে। তুমরার মাঝে ই প্রেম আর মায়া মহব্বতর পরিমাণ কম। তুমরার মাঝে কিতা অইছে? কিলা মাইর করতাম, কিলা মাইর করতাম। তুমরা যদি মন থাকি মাইর না ছাড়ো, তে আমি যত জাতর ডর দেখাই না কেনে, ঠিক অইতো না, কেউ ঠিক করতে পারতো না। চাচা, ব্যাপার অইছে, বউত দিনর তো অভ্যাস, বুঝছো নি? একদিনে তো যাইতো নায়, হ্যাঁ? আস্তে আস্তে ছাড়ি দিমু, চাচা। আস্তে আস্তে ছাড়লে তো কইলে তো অইতো না। তুমি আগে নিয়ত করতে বলে যে আমি আর মাইর করতাম না। যখন তুমার যদি রাগ বেশি উঠবো, আর তুমার বউয়ে যদি এই সময় তুমার বউর লগে মাইর লাগে, তুমার রাগ উঠলে তুমার বউ নিরাই থাকতো, আর বউর রাগ উঠলে তুমি আর যদি নিরাই থাকতা, বাদে বুঝাইয়া কও। আইজ মনো করিলাও, চাচা আছি, চাচা তো আর চিরজীবন থাকতাম নায়, চিরজীবন তো আর থাকতাম নায়। যেই থাকতাম নায়, ই সময় তুমরার মাইর খাই ভাঙ্গাইবো। যেটা আমি চউখর সামনে থাকতাম নায়। আর আমি তো কইছি তুমরারে, ডর দেখাইছি, আঙ্গুল কাটিলিমু। আমি তোর বাপর ভাই চাচা, আমি কিতা আঙ্গুল কাটতাম পারমু? আমার কিতা আঙ্গুল কাটা সম্ভব অইবো? একটা জিনিস চিন্তা করি দেখো, সবতা বাদে সামাজিক মান সম্মান, পারিবারিক মান সম্মান এগুলা থাকতে অয়। স্বামী স্ত্রীর প্রতি একজনর যদি আরকজনর সম্মান না থাকে, ই সম্পর্ক সুন্দর অইতো না। প্রত্যেকটা সম্পর্কর মাঝে একটা সম্মান থাকতে অইবো। তুমাদের মাঝে ই সম্মানটা কিতার লাগি বিলুপ্ত অই গেছে? দেখো গো মাই, ধৈর্য ধরো। মাইর গুসা ইতা, রাগ গুসা ইতা হারাম। হ্যাঁ? তুমিতান রাগ গুসা হারাম করিয়া দেওয়া অইছে। তুমিতান আল্লারে ডরাইরায় না, তুমার আঙ্গুল কাটা ডরাইরায়। ইটা ঠিক না। এখন দেখো, তুমাতান যদি মন ঠিক করতায় পারো যে মাইর ধরবো করতাম নায়, আজকের পর থাকি তুমাতান মাইর ধরবার লইয়া আমি আর কুনু মাত মাততাম না। না চাচা, আর মাততাম না। করমু নি গো? না চাচা, আমরা আর মাইর করতাম না। আর মাইর করতাম না চাচা। হ্যাঁ? করতায় নায় তো? জি না চাচা। হাছা কইরায়? চাচা। দেখিও, মাইর করতায় না, এখানে মাইর লাগবো। অভিমান থাকতো, রাগ গুসা না। স্বামী স্ত্রীর মাঝে অভিমান থাকে, রাগ থাকে না। ভিতরে ভিতরে মায়া, প্রেম থাকবো চাচা। অবশ্যই। অভিমানটা থাকতো। ঠিক আছে? সুন্দরই আছে। আচ্ছা, আচ্ছা। একটা জিনিস মনো রাখিও গো মাই, সংসার সুখের হয় রমণীর গুণে, আর সংসার দুঃখের হয় রমণীর কারণে। ই জিনিসটা ভুলিও না। তুমিও পারবা ই সংসারটারে সুখী করতায়। ঠিক আছে? জি। বালা থাকো, সুখে থাকো। দোয়া করো।